저희는 그 세종에 위치한 세롬테크라는 기업이고요. 저희 PB 파이프 제조 기업입니다. 저희가 주력을 메고 있는 제품은 PB 파이프 연결구 제품들이 있고요. 지금 준비 중인 제품으로는 이 20에서 16으로 변환하는 분배기 제품 준비하고 있고, 이 제품은 지금 특허 준비 중에 있는 상품인데 저희가 지금 적극적으로 밀고 있는 그런 제품입니다. 그 외에도 이렇게 조금 다양하게 저희가 제품들을 구성을 하고 있고요. 많은 구색을 갖추고 있기 때문에 다른 PB 회사들보다 밀리지 않기 때문에 많이 적극적으로 이용해 주시면 감사하겠습니다.